안녕하세요. 안녕하세요. 써니트레님 안녕하세요. 해피크로셋 08님 80님 안녕하세요. 네, 안녕하세요. 저녁 식사들은 다 맛있게 하셨나요? 쿠아83님 안녕하세요. 네, 크로우 HJ00님 안녕하세요. 러브사쿠라 JH킴님, 스앵님 특집이네요. 네, 스앵님 화이팅이라고. 목소리가 점점 밝아지시네요. 네. 그러게요. 여름에 밥하면 땀 삐질 호호참님께서, 예. 오늘은 빠른 육퇴. 육퇴가 뭐죠? 육아퇴근? 안녕하세요. 네, 제가 아직 총각이라 육퇴가 뭔지 아시는 분 계시나요? 아, 육아퇴근. 네, 진스카이킴님, 스앵님 옆에 계시나요? 예, 옆에 계십니다. 네, 안녕하세요. 네, 제가 저번 방송에 이제 리플들을 유튜브를 통해서 많이 봤는데요. 그 소통이 많이 안 된다고 하시는 분들도 많고 해서 오늘부터는 그래도 최대한 좀 이제 소통을 많이 하면서 이제 리액션을 해드리면서 글을 읽으면서 방송을 이어나갈 생각입니다. 호호참님께서 오늘 스페셜 데이인가요? 네, 스페셜 데이고 작가 저희 여름바람 도안책 작가분들을 이제 모시고 같이 방송을 이어가면서 서로 궁금하셨던 것들 말씀드릴 수 있는 그런 기회 혹은 컨텐츠를 진행하려고 합니다. 첫 번째 타자로 데이에이 작가님이세요. 데이에이 작가님이 오늘 방송에서 나오셔서 같이 재미나게 이야기하고 소통하고 할 수 있는 자리가 되기를, 네, 그래서 오늘 방송을 끝까지 잘 봐주시길 부탁드리겠습니다. 유미영97님, 데이에이 선생님 화이팅. 네, 네, 블룸 파우치 지퍼만 달면 돼요 라고 써니최님께서, 네, 지금 안 그래도 노래를 좀 꺼볼게요. 네, 안녕하세요. 실바람 선물 영업실장 연규빈입니다. 지금 오늘 2019년 6월 20일 목요일 저녁 방송, 라이브 방송을 인스타로 지금 진행을 이제 시작을 할 거고요. 아마 10시까지 진행할 것 같습니다. 네, 안녕하세요. 오늘 방송 미리 공지해드린 대로 저희 실바람 섬유 도안 책 중에 지금 가장 인기 있는 작품이 뭐일까 제가 이렇게 봤는데 좀 검색을 살짝 해볼까요? 컴퓨터에다가 여름바람, 다시 여기다가 여름바람 도안책 검색을 이렇게 해보면요, 상단에 인기 많은 작품들이 떠요. 물론 저희가 이제 직접적으로 한 것도 있는데 보시면 아시겠지만 이 작품도 그렇고 이 보라색 작품도 그렇고 이 작품도 그렇고 이 작품도 그렇고 지금 보고 계시는 이 작품, 예, 보이시죠? 이분 지금 다니마인드님께서 이제 리액션을 보내주신 건데 이벤트 당첨돼서 데이에이님 또한 블룸 파우치로 완성하셨다고, 이거 한볼로 작업을 하신 거기 때문에 보시면 아시겠지만 굉장히 인기가 많은 작품입니다. 이 작품을 만들어주신 작가분 데이에이님과의 오늘 합동방송 미리 고지해드린 대로 진행할 예정이고요. 그 전에 먼저 저희 이제 실바람 섬유에서 또 새로운 실이 공개됐어요.
그거에 대해서 또 이제 소개를 좀 해드리는 그런 시간을 먼저 갖고 나서 이제 이 특집 방송을 계속 이어가려고 합니다. 리플 좀 읽어볼까요? 여름바람 도안책 탐나요? 해피크로셔님. 네, 그렇죠. 여름바람 도안책 저는 있습니다. 저는 있다고 일단 말씀드리고요. 그리고 호호참님 1분에 판매해주세요. 1분에 판매요. 사실 이 책 컨셉 자체가 비매품이기 때문에 판매가 지금 안 되고 있는 부분은 있지만 지금 몇몇 인터넷 쇼핑몰들 통해서 한정적인 수량이라고 제가 말씀드리는 거는 상당히 적은 양입니다. 적은 양을 통해서 지금 유통은 되고 있어요. 대신에 5만 원 이상 구매를 해주셨을 때 그 루이사롱 디바 아바카, 저희 여기 상단에 보시면 루이사롱 디바 아바카 이 실로 작품을 완성을 해주시는 이 아니죠. 죄송합니다. 다시 그 구매를 해주시는 분들에 한해서 이제 책이 나갈 수 있게끔 지금 도와는 드리고 있는데 많은 양은 아니라서 아직 못 구하신 분 계시다면 얼른 쇼핑몰 통해서 구매를 일단 하시는 걸 추천을 해드리고 그렇습니다. 그리고 지금 저희 새로운 실에 대해서 또 알려드려야 돼서 꼬시락꼬시락. 네, 지금 신상실 사면 책 준대요. 사야겠네요. 실을 디바고고. 네, 인터넷 쇼핑몰들 통해서 구입하실 수 있고, 책은 남은 거랍니까? 질문해 주셨는데, 예, 책은 아직까진 조금 수량이 어느 정도 있는데 아마 지금 요번 주 내로 혹은 다음 주 초로 해가지고 아마 금방 빠지지 않을까. 아바카 실이 지금 품절됐던 게 새로 들어오는 걸로도 있고 해가지고요. 예, 그럴 예정입니다. 블링 아니고 신상 또 보여주시나요? 그렇죠. 블링은 이제 오늘 소개해드릴 부분은 한 부분 있는데요. 그 부분은 많은 부분은 아니고 사실 좀 이제 블링은 일단은 제가 그 전에 방송을 할 때 잘못 말씀드린 부분이 있어가지고 그 부분 정정을 좀 해드리려고 말씀을 지금 드리는 건데, 블링실은 속에 지관이 없습니다. 근데 제가 왜 그때 당시에 방송에서 지관을 말씀드렸냐면, 저희가 처음에 이 실을 이렇게 만들 때 이런 컨셉으로 해서 나와야 되겠다 하면서 처음 와인딩을 처음 했을 때 나왔던 모양새인데요. 이게 블링실에 이 안에 보면 지관이 있어요. 그래서 그때 방송하면서 내가 이거 지관이 없는 거를 있는 거를 없는 거로 알고 있었구나. 이거 내가 큰일 났다 하면서 당황하면서 그때 방송을 했던 기억이 있어요. 그래서 다시 정정을 해드리는데, 블링실은 지관이 없고 그렇게 해서 새로 작업이 되는 실입니다. 그래서 받아보시는 실에는 지관 없는 그램인 지관 없이 250g 양이 많고 뜨실 때 충분히 가방 하나씩, 조그만한 파우치 하나씩은 작업이 되실 수 있게끔 와인딩이 되어 있습니다. 그리고 블링실 진짜 예뻐요. 구매 각입니다. 송주님도 오셨네요. 안녕하세요. 네, 전 컬러 다 예뻐요. 네, 감사합니다. 똥꼬실 빠지는데 지관실 있는 게 신기했어요. 그렇죠. 저도 그때 방송할 때 지관이 없는데 똥꼬실이라고 표현하면 좀 그렇고, 이제 실이 이제 빠지는 거가 안 돼가지고 당시에 좀 당황을 많이 했었습니다. 네, 지관이 있으면 똥꼬 못 빼요. 그렇죠. 그래서 그날 안 빠졌거든요. 방송에서 안 빠져서 이거 잘못 만들었나 이 생각을 하면서 그날 좀 횡설수설 많이 했을 거예요. 제가 원래 그런 편이 아닌데 네, 지간 따위 상관없어요. 실만 있으면. 네, 감사합니다. 네. 그리고 오늘 새로 소개시켜드릴 실은 이미 아시는 분 아시겠지만, 또 뽀시락뽀시락 소리 제가 내고 있지만 아시는 분 아시고 그러시겠지만, 짜란! 퐁퐁 미니예요. 퐁퐁 미니 40g짜리 실이고 패키지 형태로 나오고 A, B, C, 이 세 가지 형태로만 나옵니다. 패키지가. 네, 오늘은 안 숨기고 잘 그냥 바로 말씀을 드리는데, 네, 지금 여기 제가 사무실에서 하고 있는데 그
조명을 따로 제가 준비를 못해서 예쁘게 지금 나오진 않는데, 기존에 있는 퐁퐁 수세미 실이 이렇게 패키지 형태로 나오게 됐어요. A타입, B타입, C타입이고, A, B타입은 기본 색깔, 기본적으로 가장 많이 나가는 실 색깔들로 나가고요. C타입은 퐁퐁 수세미로 치면은 이제 40번대 후반대에 있는 파스텔 톤 위주로 해가지고 나가는 그런 실입니다. 그래서 지금 보시면 아시겠지만 40g짜리로 해가지고 이거는 동대문 오셔도 못 구해요. 이거는 동대문 오셔도 못 구하고 인터넷을 통해서만 이제 납품될 예정입니다. 지금 오피셜로 뜬 인터넷 거래처들은 엠콜스, 니트, 슬로우플로우, 청송, 이 지금 4가지 업체고, 남은 쇼핑몰들도 지금 이제 많이 고심을 하고 계신데, 네, 아마 대부분의 업체 인터넷 쇼핑몰에 이 팩 단위로 해가지고 납품될 예정이에요. 네, 파스텔 톤도 보여주세요. 죄송한데 오늘 제가 이 A 타입 밖에 준비를 못했어요. C타입이 오늘 다 소진이 되는 바람에 A타입만 보여드립니다. 다음 방송 때, 사실 다음 방송이 내일로 예정되어 있거든요. 내일은 A, B, C타입을 정확하게 보여드리는 방송을 하겠습니다. 네. 언제부터 판매되나요? 이 판매는 바로 아마 오늘 사진 작업 끝나신 업체들도 있고 해가지고요. 바로 아마 내일이나 모레부터 인터넷 쇼핑몰들 통해서 A, B, C 타입으로 통해서 나갈 거고, 지금 이 10볼씩 들어있거든요. 한 팩당 소비자 가격은 15,000원입니다. 15,000원에 해서 이 패키지 형태로 구매가 가능하실 거예요. 메르시는 큰 걸로만 나오나요? 네, 메르시는 일단 큰 걸로만 나가는데, 그거는 이제 또 아직 논의를 거친 게 저 뒤에가 너무 또 밝네요. 죄송해요. 네, 논의를 거친 게 없어서 제가 어떻게 말씀드리긴 좀 애매한 상황이고요. 네, 딱 수세미 다 썼는데 키키키. 유튜브에서 기다렸어요. 유튜브에서 기다리신 분도 계시고, 유튜브는 제가 팔로워가 아니나 다를까 지금 또 말씀을 중간에 전해드려도 될까요? 예, 유튜브가 보면요, 팔로워가 구독자분이 지금 보시면 아시겠지만 101분이세요. 이렇게 늘어났어요. 네, 굉장히 감사하고, 리플들도 많이 달아주셔가지고 제가 이분들 중에 뽑아가지고 이제 이벤트를 진행하는 거 그때 방송에서 말씀드렸죠. 네, 그래서 지금 구독자가 꾸준하게 늘고 있는데, 제 계획대로라면 다음 달 정도쯤 되면 이제 유튜브 라이브 방송을 할 수 있지 않을까. 구독자가 1000명이 넘어야지 유튜브로 스트림 방송을 할 수 있거든요. 그래서 주변에 많은 분들한테 라이브 방송 이렇게 다시 보기는 이제 유튜브로 가능하니까 실바람 라이브 방송 많이 홍보해 주시면서 유튜브도 같이 홍보해 주시면 참 감사할 것 같습니다. 그런 분들 위주로 하는 이벤트도 계속 기획 중이니까요. 요즘 사장님한테 여러 가지 이야기들이 오고 가고 있어요. 이벤트 너무 많이 하지 마라. 너 이벤트 너무 많이 하면은 나중에 어떻게 하려 그러냐. 근데 저는 개인적으로 이벤트는 지금 상황에서는 많이 해드리면 해드릴수록 좋다고 생각을 해서 더 이벤트를 해드리려고 합니다. 유튜브 까막눈인데 공부해야겠어요. 말렛 0514님. 네, 유튜브가 인스타보다 더 쉬운데, 네, 유튜브가 인스타보다 더 쉽거든요. 그런 점 다시 한번 말씀드리고, 유튜브 가셔서 실바람TV 검색하신 다음에 팔로잉, 구독 눌러주시고 이제 저희 지난 생방송들 다시 보실 수 있습니다. 무편집본으로 그렇게 봐주시면 좋을 것 같아요. 그래서 오늘 방송도 유튜브로 다시 올라갈 예정이고요. 네, 그래서 유튜브 막간 홍보했고요. 지금 이 실 같은 경우에는 내일부터 아마 만나보실 수 있을 거예요. 퐁퐁 40g짜리 미니 한 팩 단위로 나갈 예정이고, 가격은 한 팩에 15,000원씩 10볼이거든요 10볼이라서 구성이 나쁘지 않아요. 네. 그래서 지금 내일도 자세한 사항은 내일 방송에서 또 공지를 해드리겠습니다. 네, 퐁퐁 미니는 이렇게 여기까지 말씀을 드리고, 블링실 아까 말씀을 드리다가, 이게 블링실로 뜬 새로운 또 이제 샘플이에요.
보시면 아시겠지만 이렇게 열립니다. 안에가 이렇게 안에 이제 작업은 안 돼 있는데 이렇게 겉에서 보시기에도 괜찮게 작업이 돼 있어요. 이거는 작품 이름은 오블링 클러치라고 하네요. 오블링 클러치. 이거에 대한 기법이나 이런 거는 또 지금 이제 소개를 해드릴 작가분을 모시고 나서 또 말을 해봐야 되는데, 이거 아시다시피 이런 참신한 아이디어들은 사실 아무나 소화할 수 있는 게 아니죠. 저희 작가님께서 이거를 해주셨고요. 작가님이 뒤에서 이거 열지 말라고 그러시네요. 알겠습니다. 안녕하겠습니다. 이게 딱 오늘 방송에 제가 급하게 사실 필요하니까요. 뜨신 거 있으시면 갖고 오시고 이렇게 지금 요청한 부분이 있어서 좀 쑥스러우셨나봐요. 안에가 마감이 살짝 안 돼 있는 부분이 있는데 제가 그걸 모르고 열어버렸네요. 네, 근데 괜찮아요. 너무 예쁘게 잘 작업을 해주셔서. 네, 이것도 보시면 예쁘죠? 같이 지금 미리 한 2시간 전에 만나서 오늘 방송을 어떻게 꾸려나갈 것인지를 대화를 나누다가 완성을 해주셨고, 이거는 이제 들고 다니면 시선을 이렇게 사로잡는 백 해서 룩백, 그리고 오블링 클러치도 룩백도 그렇고 패키지로 만나보실 수 있게끔 제가 또 작가님한테 말씀을 드리겠습니다. 블링실로 이렇게 예쁘게 지금 작품이 완성되고 있습니다. 인스타그램 통해서도 많이 지금 작품 나오고 있는 것 같은데 더 많이 올려주세요. 많이 올려주시고, 지금 당첨되신 분들 제가 계속 모니터링 하고 있거든요. 이벤트 당첨되신 분들 많이 올려주세요. 그러면 이쯤 해서 데이에이 작가님 한번 모셔보겠습니다. 네, 안녕하세요 작가님. 안녕하세요. 네, 여기 앉으시고요. 안녕하세요. 안녕하세요. 네, 리플 한번 읽어주시겠어요? 아니요. 사실 저희가 작가님을 이렇게 얼굴을 보면서 이렇게 방송으로 공개를 하면서 하면 더 좋은데, 사실 쑥스러움이 좀 많으셔서 저희가 원래 하는 컨셉대로 이런 컨셉으로 해가지고 진행을 해보겠습니다. 아쉬워하시는 분들이 좀 있으실 수도 있는데, 네, 이걸 이렇게 해놓고. 네, 안녕하세요. 그 작가님 오늘 식사하셨어요? 아니요. 아, 쑥스러워하세요. 아, 목소리가 귀염하세요. 손만 보여주시네요. 네, 데이에인 작가님이세요. 손만 보여주시네요. 노랑 네일, 노란 손톱이 훅 지나갔어요. 등등. 네, 질문이 아니고 이제 리액션들을 보내주고 계십니다. 그리고 제가 몇 가지 좀 준비를 했습니다. 작가님한테 이런 거 저런 거 질문을 해드리는 게 좋을 것 같아서. 목소리 크게 해달라 그러시네. 아시겠죠? 네. 네. 지금 커피 드시다가, 네, 손도 예뻐요. 네, 손만 봄요. 레몬색이라고. 아시는 분 계시나요 여기서? 네, 많죠. 많으세요? 혹시 가장 아시는 분 중에 지금 딱 닉네임 보이신다면? 사쿠라 쌤, 아, 사쿠라 쌤. 송주님. 네, 송주님도 보고 계시고요. 송주님 어색하게 웃고 계시네요. 내일은 송주님이시니까 어색하게 웃는 게 오늘까지만 웃으실 수 있는 거라는 걸 다시 한번 말씀드리고, 금손이시라네요. 금손 인정이시라고. 감사합니다. 네, 금손 인정 받으셨습니다. 작가님들한테, 보시는 분들한테. 제가 몇 가지 질문 사항들을 준비해 왔어요. 뜨개를 시작하게 된 계기가 좀 궁금해서. 네. 저는 초등학교 때 부모님 목도리 떼는 게 처음이었어요. 부모님 목도리요? 네. 다들 그렇게 시작하셨을 것 같은데. 네. 아, 그러셨구나. 그 작품들은 지금도 있나요? 네, 어딘가에 어, 있겠죠. 그러면은 그 작품들을 한번 나중에 인스타 통해서 처음 뜨신 작품들이라고 하면서 공개를 해주실 수 있나요? 생각해 볼게요. 만약에 찾으신다면? 네. 네. 그래, 그렇구나. 그러면은 제가 작가님을 처음 만난 게 한 2년 전이에요. 그쵸? 2년 전에 저희가 도안책, 퐁퐁 수세미 도안책을 작업을 하기 전에 이제 거래처 사장님과 이런 걸로 통해서 만나게 됐는데, 그때 제가 처음에 느꼈을 때
굉장히 참신한 아이디어들로 작품 활동을 주로 하시는 것 같더라고요. 인스타그램이나 블로그를 통해서. 그래서 그때도 같은 궁금증이고 저희 퐁퐁 도안책을 했을 때도 마찬가지고 이 작품 도안집을 만들었을 때 요번에 여름바람 도안책을 만들었을 때도 마찬가지인데 작품들이 다 너무 참신하고 해가지고 이러한 소스나 이런 영감들은 보통 어디서 받으시는지. 많이들 아시겠지만 저는 주로 핀터레스트 많이 참고하고 있어요. 핀터레스트. 네, 핀터레스트가 어플인가요? 그럼요. 아, 어플도 되고, 네네. 네, 인터넷상으로도 네, 아실 수 있는 거. 핀터레스트 모르시는 분들이 좀 계실 것 같아서 핀터레스트는 이제 저희 이제 이미지 파일이 주로 올라가 있는 어플리케이션이라고 보시면 돼요. 맞죠? 그래서 거기에서 뭐 니팅이라든지 얀이라든지 뭐 크로셰이라든지 뭐 여러 가지 영어 주로 미국 분들이 많이 올리시는 것 같아요. 그렇죠? 핀터레스트는 다양하죠. 전 세계적으로 네. 다양하게 올라오고 있는 핀터레스트를 통해서 영감을 받으신다고 합니다. 제가 여기도 핀터레스트 핀터 좋아요, 핀터 굿굿, 핀터 많이 보지요. 아, 핀터레스트를 많이 보시는구나. 네, 다른 이미지도 많고 바일 안초님께서는 다른 이미지도 많다고. 핀터 좋아요. 핀터 보고 작품을 만드시다니 역시 스행님. 핀터를 보신다는 건 보시긴 하지만 그걸 그대로 하시는 게 아니고 거기에서 이런 식으로도 예쁜 기법이 있구나 하면서 새로 창의적으로 만드신다는 말씀이시죠? 네. 고개만 끄덕거리시면 안 돼요. 여기 계시는 분들은 지금 고개 끄덕거리셔도 몰라요. 그렇기 때문에 말씀으로. 네, 네네. 그렇고요. 네. 새로 올라오는 작품들도 많이 보고, 그리고 네. 솔직히 시를 사면 이게 네. 어떤 작품이 어울릴지 네. 모르잖아요. 예, 그렇죠. 네, 그런 것도 비슷한 실로 만든 작품들 보고 참고도 하고요. 이거 또 이렇게 해놓으면 좀 그렇네. 여기 앞에다가 이렇게 해놓을게요. 안 보이는데. 안 보이네. 잠깐 이거를 이렇게 해서 작품도 이렇게 보실 수 있게끔. 너무 못생긴. 그러게요. 너무 못생기게 나오는 거에 대해서는 또 이제 질문을 제가 또 할 거예요. 그래서 여기서 바로 또 다음 질문을 제가 한번 해볼게요. 네. 사진을 되게 잘 찍으세요. 아마 인스타그램이나 이렇게 데이에이 작가님 팔로잉 이미 하고 계신 분들은 아시겠지만 사진 작업하시는 특별한 노하우가 있으실 것 같아요. 저도 사진에 관심이 사실 많아요. 아직 관심만 있는 수준인데 작품을 찍으실 때 보시면 아시겠지만 요번에 지금 제가 이거 작가님이랑 같이 방송한다고 이게 공지를 해드린 이것도 사실 데이에이 작가님이 저희 같이 이 여름바람 도안책 그 컨셉 촬영을 갔다가 찍으신 거였어요. 그래서 너무 예뻐서 제가 이걸로 소개글로 해가지고 올리면 되겠다 생각해서 또 올린 건데요. 스팀 잘하셨어요. 네? 아니에요. 따로 얘기한 거. 따로 얘기하시면 안 되고 일단 이제 방송에 좀 집중을 해주시고요. 아무튼 그래서 제가 드리는 질문은 그거예요. 사진 찍는 특별한 노하우가 있으신지? 아니요, 따로 없고요. 네. 많이 찍고 있어요. 많이만 찍고 계셔요? 그래서 네. 사실 저도 많이 찍고 있거든요. 근데 안 나와요. 그래서 이거는 좀 어떤 기법이라 이런 거는 아닌 것 같고 좀 감각 자체가 좀 좋으신 것 같아요. 이런 예술적이라고 해야 되나요? 감각이라기보다는 네네네. 예쁘게 나온 사진을 많이 보고 네. 따라 찍는 방법으로. 와, 네. 구도라든지 이런 거 잡으실 때 네. 주로 그러면은 뭐 보시는 뭐 잡지나 이런 게 있나요? 잡지 안 보고요. 네. 핀이요. 핀 기승전 핀터레스트네요. 그리고 기승전 핀터레스트. 핀터레스트 저도 다시 깔아야 되겠네요. 지금 살짝 용량 어플이 없어가지고 어플 용량이 좀 모자라가지고 지웠었는데 기승전 핀터레스트. 또 질문해 주셨어요. 조명은요? 조명은 네. 자연광. 자연광. 네. 자연광으로 따로 안 써요. 찍으실 때가 가장 예쁘게 나오신다고. 네. 혹시 핸드폰은 제가 알기로는 주로 저는 왜냐면 장비충이라고 하면 좀 그런가요? 장비를 사는 걸 좋아해요. 뭘 하기 전에 살짝 보시지는 못하시지만 제가 장비 먼저 사는 거 되게 좋아하는데 모든 사진 작업을 핸드폰으로만 하신다고. 네. 맞죠? 네. 제가 그거 듣고 처음에 너무 놀랐었어요. 그래서 사용하실 핸드폰 기종이 갤럭시예요. 갤럭시? 네. 자세하게 갤럭시?
모르겠는데. 이거 살짝 보여드릴까요? 보라색 나온 거예요. 보라색 나온 갤럭시로 하셨다고 합니다. 근데 원래는 아이폰을 주로 쓰셨었죠? 네, 네. 앞으로 아이폰으로 바꾸실 의향이? 있어요. 아, 그러시구나. 요즘에 제가 아이폰도 아이폰인데 저는 사실 갤럭시를 좀 더 괜찮은 사진이 많이 나오는 것 같아가지고 저는 갤럭시 요즘에 좀 보고 있긴 했었는데 제 핸드폰 아니에요? 알겠습니다. 네, 그래서 사진 찍는 노하우는 특별히 없으시지만 그래도 많이 보시고 핀터레스트나 아니면 뭐 많이 잘 나온 사진들의 구도를 주로 참고하셔서 레퍼런스 하신다고 하는 답변이셨네요. 혹시 아이폰 좋아요, 아이폰 좋아요. 전 왜 그런가요? 라고 이때 또 해주시고 아 똑같은 핸드폰이시라고 봉양님께서요. 네, 봉양님께서 똑같은 핸드폰 쓰시는데 그리고 미티님도 똑같은 핸드폰이신데 다르게 나오신다고 작가님이 말씀해 주셨죠. 그 핀터레스트나 이런 거 위주로 보시면서 잘 나온 사진들을 보면서 그 구도를 최대한 가져가시려고 하신다고. 네, 이것도 같이 여기다 놓을게요. 여기다 같이 네. 놓으면 더 좋을 것 같아요. 그렇죠? 요번에 그 작품에 올라간 것이기 때문에 네, 이렇게 놓고 구도가 괜찮나요? 지금? 만족스럽지 않으시죠? 네, 제가 구도를 나중에 또 강습 받아서 새로운 구도로 하는 거를 배워보겠습니다. 그래요. 주로 지금 작가님은 수업으로 진행을 하시죠? 네, 제가 사실은 이거 또 어디 갔어? 작품을 또 만드시고 계신데 제가 사실은 뜨개질을 잘 못해요. 네. 제가 뜨개실을 만들 수는 있는데요. 뜨개질을 잘 못하는데 저처럼 이제 뜨개질을 아예 못하는 사람이 작가님한테 네, 수업을 받는다. 네, 원데이로. 네. 그러면 뭐까지 할 수 있습니까? 뭐까지 만들 수 있습니까? 저희 같이 뜨개 못하는 사람들 그거 중요하거든요. 한 번에 배울 때 뭐까지 만들 수 있을까? 저처럼 아예 못하는 초급자들. 가장 많이 하시는 건 두꺼운 실을 이용한 가방 종류나 네. 카드 지갑, 가방이라면은 사이즈는 제가 예를 들어서 토트백. 아, 네, 한 A4 용지 들어갈 사이즈? 그러면은 아이패드 같은 거, 네, 클러치 같은 것도 만들 수 있나요? 원데이로? 네, 만들 저 같은 수 있죠. 초보도? 네. 그 몇 시간 동안 진행을 하는? 보통 2시간에서 2시간 반 정도 진행하고 있어요. 아, 2시간에서 2시간 반. 네, 수업은 보통 강남권에서. 그렇죠. 강남역 주변에서, 그쵸? 강남역 그렇죠. 주변에서. 그리고 그 수업 자체가 제가 바로 저 오늘 배우고 싶은데 강남역으로 가면 되나요? 이렇게 한다고 되는 게 아니죠? 네, 최소 일주일 전에는 예약해 주셔야 돼요. 일주일 전에요. 네. 네. 아셨죠? 또 리플들이 올라오는데 전 지방이라고 란초님께서 네, 그렇죠. 서울에서만 하시나요? 네. 서울에서만 하시고 가끔 출장도 갑니다. 어디까지 가세요? 출장을? 멀리 안 가요. 멀리 안 가신답니다. 멀리는 안 가시는 걸로 아시고 가까운 강남역에 상당히 접근성이 좋아요. 강남역이. 그래서 강남역 쪽으로 가셔서 배우시면 어떠실까? 강남을 가야 하는 것인가? 라고 점점점 해주셨어요. 저도 지방이란 말이에요라고 송주님께서 지방 사신다고 수원이라고 하시는데 수원이면 강남 되게 가깝죠. 네, 수원에서도 많이 오세요. 수원에서도 많이 오시고 제가 알기로 수원에서 한 30분이면 강남 가는 걸로 알고 있는데 그렇죠? 그건 잘 모르시고 네, 알겠습니다. 그래서 그렇고 보통 추천을 이제 수업을 하실 때 어느 정도 뜨개를 도안을 보실 줄 알고 배우시러 가고 싶으시는 분들도 있으실 거예요, 분명히. 네. 어떤 걸 추천해 주세요? 작품을 완성시키는 것, 뭐 혹은 뜨개 기법, 뭐 이런 것들 있잖아요. 저는 원하시는 쪽으로 해드려요. 원하시는 쪽으로? 네, 기법을 배우시는 거면 기법을 알려드리고 네네. 네, 그 기법에 맞는 그 기법으로 만들 수 있는 작품들을 예시로 알려드리고 네네. 그리고 작품을 만드시고 싶다고 하시면 작품 위주로 수업을 하고 있어요. 네. 다들 잘 따라오세요?
그럼요. 그렇죠. 그럼요. 잘 따라오겠죠? 잘 따라오시고 그리고 원데이 말고 그 이제 기간을 어느 정도 정해서 하는 그런 거는 어떻게 진행되는지. 정규 과정이 있는데요. 네네. 주 1회. 주 1회. 네, 주 그리고 1회로 해서? 4번 수업이에요. 주 1회 4번 수업. 네. 그러면은 그걸 이제 어느 정도 예를 들어서 내가 제가 이런 모양의 뭐 예를 들어서 뭐 구찌나 이런 데서 유행하는 그런 게 있잖아요. 많잖아요. 네. 나 이거 구찌백 이거 뜨개로 뜨고 싶은데 네. 이거 보시고 견적을 내주실 수도 있는 건가요? 그러면 네. 내 뜨개 실력에 따라서 실장님 정도면은 이거를 뜨실 수 있는 시간이 3달은 걸린다라든지. 아, 실장님 네. 한 달. 한 달이요? 그거밖에 안 돼요? 네. 그래요? 그러면은 배우러 가야 되겠네요. 네. 여기서 리플 한번 읽어볼게요. 이게 잠깐 멈췄나? 저희가 너무 저희끼리 얘기해서 이 방송 리플이 안 올라오고 있어요. 송주님 목소리 들으러 와야죠. 네, 네, 송주님도 송주님인데 이게 약간 딜레이가 있어가지고 저희가 얘기하고 나서 이게 전달이 되는 부분이 있어서 센 기법이 조금 다른데 완성하면 너무 예뻐요. 혹시 이 보틀 커버. 보틀 커버 관련 얘기신가 봐요. 그 얘기 좀 해주실래요? 저 여름바람 도안책이 사실 저희가 급하게 나오다 보니까요. 약간 미흡하다기보다는 조금 저희가 의도한 거랑 다르게 잘못 좀 나온 부분들이 있어서 이걸 어차피 오피셜로 저희들이 또 말씀을 드리겠지만 네, 한번 여기 책에서 직접 펴서 그럼 살짝. 도안이 나오잖아요. 그렇군요. 말씀으로 살짝 해주세요. 그러면. 네, 보틀 커버는 루이실 한 볼로 만들었고요. 근데 도안이 조금 다르게 나왔어요. 네, 모양은 이런 모양. 근데 도안으로 뜨면은 모양이 조금 다르게 나올 거예요. 근데 제가 보니까 도안대로 뜨시는 분 거 작품을 봐도 굉장히 예쁘더라고요. 그러니까 그걸로 하셔도 되고 대신 사진이랑 다르다고 너무 걱정하지 마시고요. 그리고 저랑 같은 방법으로 뜨고 싶은 분들은 제가 블로그에 간단한 도안 다시 올려놓을게요. 그거 한번 참고해 주시면 좋을 것 같아요. 간단하게 그 부분만 이제 네. 수정을 하셔서 보여주실 네, 거죠? 그 부분만. 네, 그 부분만 해가지고 이제 블로그를 통해서 공개를 해주신다고 하니까 데이에이 블로그를 네이버를 통해서도 들어가실 수 있고요. 지금 데이에이로 완전히 수정이 네. 되어 있나요? 데이에이 검색하시면 되고 인스타그램 지금 데이에이 저희 사진들 보시면은 제가 안 지울 거예요. 저희 데이에이 특집 거기에 제가 해시태그 해놨으니까 팔로잉을 하셔서 미리 확인하시는 것도 괜찮을 것 같습니다. 네. 그리고 작가님만의 특별한 시를 고르는 기준이 있으신지. 네, 저는 우선 만들 작품을 생각하고 시를 고르는 편이에요. 네네네. 작품에 따라서 어울리는 시도 있고, 네. 네, 같은 작품을 떠도 느낌이 많이 달라지는 게 시리니까. 네. 네, 그래서 보통 저는 이런 가방을 뜨고 싶으면 네. 뭐 이거는 블링이 좋겠다 음. 하면은 그걸로 떠보고요. 네. 그리고 다른 실로도 한번 떠보고. 실에 뭐 예를 들어서 이 실로 어떻게 해서 쥐어짜는 스타일이 아니고 이 뭐 원하시는 디자인에 맞춰서 거기에 맞춰가지고 실을 고르시는 편이신 거죠? 그러면 실바람 소민 씨는 만족하시나요? 솔직히 블링은 네. 많이 쥐어짜서 했어요. 그래요? 네. 쥐어짜서 하신 것 치고는 굉장히 예쁘게 잘 나왔어요. 이거 다시 또 왜냐면 보여드리겠지만, 네. 반짝이 실은 많이 안 써봐서 네네네. 네, 많이 어려운 거예요. 잘못하면 너무 화려하고 네네네. 네, 그렇다고 음. 네, 촌스러워질 수도 있고 그래서 많이 떠봤어요, 패턴을. 네. 다양한 패턴을 떠보고 고른 게 지금 이거랑 네. 클러치 패턴이고요. 지금 오늘 여기 방송에서 제가 살짝만 공개해드렸는데요. 지금 다시 좀 이렇게 뒤로 가서 이렇게 찍어드릴게요. 지금 이 패턴이랑 이 작품들은
데이에이 작가님 인스타그램이랑 블로그를 통해서 또 다시 만나실 수 있으실 거고, 그리고 패키지 형태로도 구성돼서 나올 예정이라서 제가 자세하게는 많이는 못 보여드린다는 점 다시 한번 말씀드리겠습니다. 쥐어 짜신 거 치고 너무 예쁘게 뜨셔가지고. 감사합니다. 이거 실바람의 기증? 아니요. 알겠습니다. 네. 이거 조금 그런 부분이 있어서요. 네. 이 구도를 이렇게 여기서 이렇게 보여드릴게요. 네, 다들 지금 리플 제가 읽어드리면은 예쁘다고. 네, 작가님이 리플 안 보시게 할게요. 왜냐면 방송을 좀 더 집중하실 수 있게끔, 그쵸? 그래서 편하게 저랑 대화하는 방식으로 해가지고 계속 진행을 하겠습니다. 그리고 이제 또 질문을 또 드리자면, 시를 이제 여러 가지 작업을 저희랑 하셨잖아요. 네. 저희 그 퐁퐁 수세미 도안책, 제가 2년 전에 만들었던 최초로 폴리 수세미 실로는 최초로 만들었던 수세미 도안책을 같이 작업을 해주셨었고, 요번에 여름 도안책을 같이 작업을 해주셨는데, 또 앞으로 하시고 싶은 작업이 있으신지 그거에 대해서 좀. 제가 네. 꼭 하고 싶은 거, 네. 할머니 되기 전까지 꼭 하고 싶은 건 네. 드레스를 만드는 거예요. 뜨개질로? 네. 드레스를. 네. 코바늘로 만들면 되게 예쁠 것 같고. 네. 네. 꼭 결혼은 안 하더라도 아직 미혼이십니다. 네. 작가님 아직 미혼이시고. 결혼을 네. 안 하더라도 네네네. 드레스는 꼭 만들어 보고 싶어요. 비용이 많이 들 텐데요. 비용보다는 시간이 걱정이에요. 네. 얼마나 걸릴 걸로 예상을? 모르겠어요. 1년 잡아야 되지 않을까요? 작업을 하실 때 네. 1년 정도? 네. 실은 실바람에서 지원해 드릴게요. 만약에 하시게 되면은. 진짜요? 네. 말을 해버렸네요, 제가. 그래서 만약에 하시게 되면은 실바람 섬유에서 제가 지원해서, 대신에 항상 이제 실바람 섬유의 실로 이제 드레스가 나왔다라는 거를 항상 같이 함께 하는 걸로. 네. 네. 웨딩 드레스 만드시는 건가요? 라고 미티님께서 질문해 주셨어요. 희망사항이에요. 네, 희망사항이시랍니다. 그리고 바이란초님께서는 장기 프로젝트 드레스일 것 같다고. 네. 네. 그리고 해피크로셰님께서 실바람에서 지원해 주실 거라고. 제가 땀이 나는데요. 여기 좀 덥네요. 에어컨이 없어가지고 여기 선풍기 틀까 했는데 좀 너무 시끄러운 소리가 팬 소리가 좀 들어갈 것 같아가지고요. 예, 그렇습니다. 네, 딴말하기 없기. 네, 그렇죠. 지금 이 부분은 다 유튜브로 또 무편집본으로 올라갈 거고. 만들어야겠네요. 네, 알겠습니다. 그리고 지금 데이에이 작가님을 제가 어렵게 모셨어요, 사실은. 왜냐면 사실 엄청 긴장을 많이 하시는 스타일이세요, 그렇죠? 그래가지고 원래 평소에 말씀을 되게 조잘조잘 잘 하시는데, 오늘은 친한 사람만? 네, 친한 사람. 전 친한 사람이잖아요, 그렇죠? 친한 사람이라 잘 하시는데 오늘은 좀 많이 긴장하셔가지고 어떠셨어요? 집에 가고 싶어요. 오늘 또 너무 늦은 시간이라 가지고 어떠셨는지. 왜냐면은 제가 이거 요번 처음으로 끝내는 게 아니고 이제 저희 작가분들 한 분 한 분 모셔가지고 계속 할 예정이거든요. 네. 어떠셨는지, 뭐 예를 들어서 시간이라든지 뭐 시간은 괜찮았던 것 같고요. 네네. 처음이었는데 실장님이 많이 도와줘서 네. 네, 그나마 지금 40분인데 지금까지 잘 할 수 있었던 것 같고요. 근데 지금 해피크로셰님께서 해피크로셰이 아니죠. 크로셰 LCL로님께서 우리 해치지 않아요라고. 알고 있어요. 네네. 저 혼자 떨리는 거예요. 원래 사실 말씀드리자면 제가 작가님을 처음 만났을 때도 굉장히 많이 낯을 가리셔가지고, 저는 낯을 별로 안 가리는 성격입니다. 제가 실바람에서 영업 일을 주로 담당을 하고 있는데 여러분들을 많이 만나요. 뭐 거래처 분들도 그렇고 작가님들도 그렇고, 그 중에 손꼽을 정도로 수줍한 분이셨어요, 사실은. 오늘도 오랜만에 되게 수줍어하시는 모습 많이 보고 있어가지고, 다희님께서 물지 않아요, 무서워하지 마세요라고 해주시고,
긴장하셨어요. 너무 긴장하셨어요. 그래도 귀여워용이라고 해피크루셋 80님께서 네. 그리고 다들 잡아먹지는 않습니다. 저희 나름 착해요라고 네, 해주시고 계세요. 저희 앞으로도 계속 저희 실바람 섬유 도안 책을 통해서 만나뵐 수 있나요? 생각해 볼게요. 노코멘트 하셨지만 제가 어떻게든 물고 늘어져서 좋은 작품 나오고 하면은 저희 도안 책이 계속 함께 하실 수 있게끔 제가 많이 꼬시겠습니다. 많이 꼬시고 같이 작업하고 하면은 좋을 것 같아요. 그렇죠? 목소리 너무 좋으시다고. 감사합니다. 네, 감사하다네요. 목소리랑 웃음소리도 떨리신다고. 맞아요. 네, 맞아요. 지금 사실 저도 떨고 있어요. 저 원래 잘 안 떨거든요. 근데 옆에서 너무 뜨셔가지고 저도 좀 떨려서 지금 원래 땀 안 나면서 그냥 편하게 하는데 대답 안 하심, 단호하심. 어떤 부분 대답 안 했지? 우리가? 목소리가 작아서 안 들려요. 그렇다고. 네. 계속 보고 싶으시대요. 그리고 목소리 여자 여리여리 하세용이라고. 그리고 실장님 떠시는 거 맞나요? 네, 저 떨었어요. 오늘 좀 많이 떨었어요. 아마 유튜브를 통해서 다시 보실 분들 있으시면은 해피크루션님께서 연 실장님 티 안 나요라고. 감사합니다. 그리고 니팅 스텔라님께서 나이가 궁금하시다고. 꽃다운 나입니다. 꽃다운 나이시라고 하십니다. 목소리에서 느껴지시죠? 네, 꽃다운 나이시라고 하시네요. 핑크 시니님께서요. 장비는 주로 뭐 쓰시나요? 하시는데 어떤 장비 물어보시는 거죠? 어떤 장비 물어보시는 거지? 코바늘? 대바늘? 아, 코바늘이나 대바늘이나 아까 보니까 가위도 좀 특별한 거 쓰시던데. 네. 받은 거요. 네, 한번 다 이거 공개를 살짝 해주실 수 있나요? 잠시만요. 네네네. 어디 갔지? 네, 지금 한참 보여주시려고 바늘 장비 물어보신 거라고 하시네요. 바늘 장비. 네, 여기 들어있어요. 안에 들어있군요. 클러치 안에. 네. 네, 저는 보통 두 가지 바늘 사용하고 있어요. 네네네. 네, 이거는 가볍고 작아서 네, 많이 사용하는 건데요. 네. 튤립 거. 튤립 거. 네, 지금 바늘 하나가 사용하느라 없어요. 네, 이거 굉장히 좋아하고. 네, 이게 전 사이즈가 다 있는 보통. 네, 그냥 기본적인 사이즈는 다 들어있는 코바늘이에요. 네네네. 그리고 이건 선물 받은 건데요. 네네네. 네, 이거 예쁘다. 페니 바람 공방이랑 해서 나온 건데요. 네네네. 이거는 크로바 거. 크로바 거, 네, 튤립 거, 크로바 거. 둘이 가격은 어떻게? 가격 모르고요. 네, 가격 모르시고. 얘는 저렴하고요. 네, 튤립은 저렴하고. 네, 얘는 크로바는? 모르겠어요. 크로바는 선물 받으신 거라. 네, 네. 모르겠어요. 선물은 누구한테? 네, 저희 수강생 수강생 분한테. 네, 분한테 네. 감사합니다. 감사하다고 하시네요. 혹시 오늘 방송 보시고 계신다면은 수강생 분이 선물해 주신 거 잘 쓰고 계시네요. 네, 너무 잘 쓰고 있어요. 네. 이것도 받았어요. 그건 뭐죠? 가위요. 아, 가위예요? 아까 그 제가 본 가위랑 좀 다른데? 네, 이건 무슨 이건 모르는 가위. 너무 귀엽다 근데. 귀엽죠? 그 앞에 그 가위 그 집도 가죽이에요? 진짜 가죽. 소가죽? 그건 모르죠. 네네네. 양 같지 않아요? 양이요? 손. 좀 불쌍하네요. 양이라고 생각하니까. 네. 네. 지금 저도 샀습니다라고 얘기하시는 분도 있고 가위 너무 귀엽다고. 가위 귀엽다고. 휴대하기 좋겠어요. 봉양님께서는 전 엄마 거 물려받았어요라고. 우와. 와, 대단하시다. 닥스훈트 같은 가위라고. 네. 지금 다희님께서 아까 질문 뭐 하나 올려주셨는데 제가 못 읽은 것 같아요. 잠시만요. 다희님 질문 다시 한번 올려주시면 비싼 거랑 저렴이랑 어떤 게 더 낫냐고 물어보시는 건가? 비싼 거랑 저렴이랑 어떤 게 더 나은지? 보통 처음 시작하실 때는 국내 코바늘 많이 사용하세요. 네네네. 네, 코바늘이 네. 뭐랄까 여기 코 안쪽 부분이 많이 다르대요. 아, 네,
그래서 국내 코바늘 중에 조금 많이 저렴한 걸 사용하시면 네. 아무래도 실이 조금 더 걸리고요. 네. 그리고 힘이 좀 더 들어가고 네네. 네 그런 부분이 있어요. 그리고 튤립하고 네네네. 크로아까 많이 쓰시는데요. 네네네. 둘이 코 모양이 조금 달라요. 어. 달라서 튤립 쓰시는 분들은 튤립만 쓰시고 네. 크로바 쓰시는 분들은 크로바만 쓰시는데 둘이 어떤 차이가 있나요? 그건 저도 모르겠어요. 페니만 쓰시는 분들이 있고 네네네. 또 그거는 써보셔야지 알 것 같습니다. 그 싸다고 안 좋진 않죠? 안 좋지는 않죠. 저도 근데 네, 네네. 이런 장비를 산 지가 얼마 안 됐어요. 아 실제적으로 좀 이제 좀 어느 정도 투자를 하는 느낌으로 이제 장비를 갖추시게 된 게 얼마 안 됐을 정도로. 저는 네. 12,000원짜리 한 12개 세트 들어있는 그런 코바늘로 시작을 했었고 네네네. 네, 그 다음에 바꾸게 된 건데 네, 그때부터는 네, 이것만 쓰게 되더라고요. 네. 네. 지금 해피크로셰님도 저는 튤립하라고 네, 이게 그런 거 있어요. 네 장비는 개인차라고 또 하시네요. 그쵸. 그리고 핑크시니님은 손도 예쁘고 목소리도 예쁘고 얼굴도 예쁘실 거야 분명이라고. 네 맞습니다. 근데 이제 너무 부끄러워하시는 게 있어가지고 제가 오늘은 여기까지 공개를 해드리는 걸로. 네. 또 혹시 또 질문 사항 있으신 분 계신가요? 제가 질문을 2개만 받아보겠습니다. 바이란초님은 손잡이 있는 게 덜 아파요. 예, 그렇죠. 네. SH2107님도 저도 튤립하라고. 심스 아틀리에님 아바카시 입고 질문인데 그건 제가 마지막에 또 말씀을 드릴게요. 지금 일단 그 저기 작가님에 대한 질문 사항을 니팅링은 안 쓰시나요? 질문 올라왔는데 핑크신님께서 리팅링은 잘 안 쓰는 편이에요. 불편해서. 왜 불편하죠? 저는 리팅링이 없어도 네. 네. 니팅링이 편해요. 없어도 편하셨다. 네, 그래서 대바늘 뭐 배색뜨기 그런 거 할 때 빼고는 리팅링은 잘 안 쓰는 편이고요. 네네네. 아마 피부가 두꺼워서 별로 음. 부담스럽지 않나? 전 수세미 뜰 때도 그냥 뜨거든요. 부드러워서. 그러면은 되게 까칠까칠한 수세미도 있잖아요. 네. 그런 것도 그냥 뜨시나요? 그건 안 떠요. 아, 그건 안 뜨시고. 네, 그냥 뜨지 참고로 않아요. 말씀드리면은 실바람 섬유에서는 부드러운 수세미실만 나온다는 점 다시 맞아요. 말씀드리고요. 아까 또 질문이 하나 올라왔었는데 뜨개는 독학하신 건가요? 독학으로도 요즘은 혼자 공부 굉장히 많이 하고 있고요. 네네네. 네, 처음에는 배웠죠. 어떻게 처음엔 배우시고. 독학으로 하겠어요. 요즘엔 또 근데 유튜브나 이런 걸로 통해서 많이 독학하시는 분들이 있는데 네, 유튜브 독학하는 분들하고 배우는 분들하고 당연히 배우는 분이 낫겠죠? 조금이라도? 아니에요. 그건 다른 것 같아요. 아 그래요? 유튜브로도 잘하시는 분들이 계시고 네네네. 어떤 분들은 유튜브로 하다 안 돼서 오시는 분들이 계세요. 아 네, 그거는 근데 개인 차인 것 같아요. 개인 차이가 다 존재한다. 네, 네 알겠습니다. 퐁퐁이 최고입니다. 맞습니다. 알겠습니다. 제가 그 얘기를 한 게 아니고 리플 뜨개가 올라와서 뜨개질 하실 때 실 먼저 고르시나요? 아니면 뜰 모양 생각하고 실을 고르시나요? 아까 질문 사항에 있었던 내용이긴 한데 한 번만 더 대답을 해드리자면 저는 보통 네. 이렇게 미션이 정해진 게 아니면 네 미션이 네. 네, 특별한 미션이 있는 게 아니면 작품을 먼저 보고 네네 네, 실을 고르고 있어요. 작품에 대한 영감을 먼저 받으시고 네. 그 영감을 토대로 실을 동대문 나와서 보시는 거죠 쭉. 네, 네 알겠습니다. 오늘 여기까지 하고 제가 또 이제 추첨을 통해서 많이 뽑아야 돼서 인사만 할게요. 네 감사합니다. 감사합니다. 네 감사합니다. 네 데이에이 작가님이셨습니다. 네 휴라고 또 해주셨어요. 네 오늘 방송 어떻게 또 재밌게 보셨나요? 네 제가 준비를 한다고 했는데요. 괜찮으시면 제가 네, 한다고 했는데 좀 처음이라 좀 떨려서 저도 좀 떨었어요. 혼자 할 때랑 또 이제 같이 방송할 때랑 다른 점이 좀 있네요 사실. 네 그래서 조금 미흡했더라도 많은 양해의 말씀 그리고 심심한 위로의 말씀을 제가 또 전하면서 하겠습니다. 네 러브사쿠라님께서 센빠이라고 네
송주님께서는 라디오 듣는 것 같았어요. 예, 제가 노린 게 바로 그거예요. 저희 방송이 부담이 없으려면 서로 이렇게 라디오 느낌으로 대화를 하면서 하는 게 좋지 않나. 그런 생각을 요즘 많이 하고 있습니다. 그래서 그게 또 많은 분들이 좀 좋아해 주시는 부분이 그런 부분에서 있는 것 같고, 유니브 님도 재밌게 봤어요. 리에영 님도 스앵님 방송 끝나서 마음 편하시겠어요? 라고. 네, 데이의 클래스 님께서 바로 여기다 감사합니다라고 또 올려주셨네요. 작가 인터뷰 신선하고 좋네요. 네, 내일 또 작가 인터뷰가 바로 진행됩니다. 내일은 저희 포천에 있는 실바람 소민 물류센터에서요, 저희 송주님하고 정확한 시간이 아직 완벽하게 협의가 안 돼 있긴 한데 아마 8시가 되지 않을까 생각을 하고 있는데, 8시에 제가 방송을 켜게 되면 좀 상당히 빡센 느낌이 있긴 있는데 그래서 최대한 확인해가지고 그 부분 또 공지를 바로 오늘 밤이나 내일 오전까지는 제가 공지를 또 해드리겠습니다. 네, 또 노래를 제가 살짝 틀어놓으면서 좀 조용하니까 이 부분에서 오늘 이제 당첨자, 저희 전 이벤트였죠. 전 이벤트 당첨자를 또 뽑아봐야 될 것 같아요. 내일 송주님 방송도 제가 오늘 좀 부족했던 부분도 좀 열심히 준비를 해가지고 하루지만 열심히 준비해서 방송을 또 하겠습니다. 내일 보이는 라방인가요? 네, 내일도 보이는 보이는 라디오입니다. 보이는 라디오인데 내일은 송주님 보고 싶으시다고 이게 사진 이제 보이는 걸로. 근데 그렇게 하면은 작가분들 중에 이렇게 같이 만나실 수 있는 분들이 부담스러워서 더 부담을 느끼셔서 많이 못 나오실 수도 있어요. 그래서 소리가 너무 크죠? 노랫소리가 살짝 줄이겠습니다. 그래서 기본 컨셉은 이렇게 가고, 작가님들 중에 뭐 나는 부담스럽지 않다 하시는 분 있으면 이제 같이 얼굴 공개하면서 하는 걸로. 내일도 개떡 같은 질문에 찰떡같이 대답해 주세요라고 다희님께서. 네, 그러실 겁니다. 오늘 이제 바로 또 이벤트를 당첨자 발표를 하겠습니다. 제가 미리 이렇게 써놨고요. 블로그부터 바로 진행을 할게요. 블로그는 총 26분께서 하셨고, 당첨자는 또 3분입니다. 제가 지난 방송에서 좀 정신이 없어가지고 어떠한 시를 당첨을 해드릴지 말씀을 따로 못 드렸던 점이 있었던 것 같은데요. 블링실로 또 할 겁니다. 블링실로 할 거고, 원하시는 컬러 2가지를 선정하실 수 있고 2가지를 그대로 바로 보내드리는 그런 이벤트를 진행할 거예요. 그래서 전화하실 수 있는 전화번호 제가 또 따로 마지막에 올려드리겠습니다. 자, 시간이 없으니까 바로 블로그부터 추첨을 하겠습니다. 자, 보이시는 대로 26분 중에 오늘의 행운의 당첨자는, 자, 블로그는 블루체리님, 그리고 러블리님, 그리고 휘인님, 이렇게 3분께서 당첨되셨습니다. 축하드립니다. 박수. 네, 축하드립니다. 여기다가 이 큐시트였는데 큐시트를 지우고요. 여기다가 오늘 당첨자 블로그는 블루체리님, 러뷰리님, 후이님, 이렇게 3분이고요. 제 인스타그램이 좀 많죠. 인스타그램이 28분 참여를 해주셨고, 당첨자를 또 바로 복사해서 여기에다가 이렇게 해서 지우고 여기다가 넣고, 아이고 다시 켤게요. 죄송합니다. 여기서 추첨기 이렇게 지우고, 지워졌죠? 지우고 다시 인스타 참여 인원 복사해서, 네, 총 이렇게 29분이고요. 또 여기서 추첨을 바로 하겠습니다. 이번에도 인스타도 3분입니다. 자, 과연 오늘의 당첨자는, 인스타는
바이란초님, 그리고 두연4446님, 그리고 준이730216님입니다. 네, 축하드립니다. 네, 바로 발표됐습니다. 네, 여기 이렇게 해서 제가 다시 한번 또 말씀을 드리는데, 이게 라이브 생방으로만 저희가 확인이 가능하시고요. 물론 다시 보기로도 물론 보실 수 있으시지만 인스타그램이나 블로그를 통해서 다시 당첨자를 제가 말씀드리진 않을 거예요. 왜냐면은 이게 방송을 또 참여를 해주십사 하고 유튜브를 또 다시 보기를 보십사 하는 그런 마음에서 네, 좀 이게 제가 사실 이거 찾기도 좀 힘들거든요. 그래가지고 여러 부분이 있어가지고 제가 또 이렇게 해가지고 하겠습니다. 네, 축하드려요. 지금 또 리플을 한번 제가 읽어드리겠습니다. 네, 바이란초님은 제가 알기로는 첫 번째 때 당첨되셨었나 했던 것 같은데, 이렇게 참여를 많이 해주시는 분들이 이렇게 인스타가 아니죠, 엑셀 프로그램 매크로가 자동으로 이렇게 찾아주시는 것 같아요. 찾아주는 것 같아요. 그래서 이게 어떻게 하면 더 잘 보일까? 이렇게 해놓을까요? 잘 보이네. 예, 이렇게 하고 제 전화번호를 바로 공개를 하겠습니다. 이게 제 전화번호입니다. 연규빈 이쪽으로요. 그 이제 주소, 그리고 원하시는 불링실의 색상 번호, 그리고 배송지, 제 주소를 말씀드렸죠. 이런 식으로 해가지고 보내주시고, 지금 당첨되셨던 분들 제가 계속 모니터링 하고 있으니까요. 꼭 좋은 작품들로 다시 리액션이 있어서 이런 이벤트가 계속 진행될 수 있게끔 부탁드리겠습니다. 내일 방송은 이벤트는 따로 없어요. 사실 이벤트는 따로 없고, 대신에 제가 깜짝 이벤트를 또 진행을 해서 오늘 살짝 공개해드렸던 요거 관련돼서 또 이벤트를 방송 중에 업데이트를 할 거니까요. 내일 방송도 많이 꼭 기대를 해주시고 보셔주셨으면 좋을 것 같아요. 다이 SH님은 엑셀에 나는 안 주니? 아니 되니라고 또 해주셨는데, 다이님도 제가 봤을 때는 굉장히, 제가 이제 인스타 라이브가 벌써 이게 4번째 5번째쯤 되고 있는데, 많이 뵈는 분들이, 아이디가 익숙한 분들이 굉장히 많이 보여요. 그래서, 그리고 인스타그램 제가 글 올릴 때마다 리플도 많이 남겨주시고 하셔가지고 덕분에 제가 저희 실바람 섬유를 애정해주시는 분들을 위한 이벤트도 분명히 할 겁니다. 그래서 그분들을 위한 이벤트도 진행을 할 예정이니까요. 꼭 같이 봐주시고, 저희 유튜브 다시 보기에 리플 중에 제가 뽑아서 저번에 말씀드렸었죠. 저희 루이실 보내드리는 거 같이 또 진행을 하고 있으니까요. 네, 같이 계속 관심 가져주시면 감사할 것 같습니다. 내일도 야근 확정이시군요. 레이님께서. 예, 제가 요즘에 야근을 좀 많이 하고 있는데, 그래서 저희 사장님이 굉장히 좋아하고 계세요. 예, 재미지 내용, 불금의 8시라니 진짜 소리만 들을 듯요. 네, 불금의 그렇죠. 근데 저는 불금이 딱히 없는 사람이라 일하는 거 좀 좋아해가지고요. 네, 큐리님께서 진짜 당첨되네용이라고. 네, 진짜 당첨됩니다. 진짜 당첨되기 때문에 열심히. 네, 송주님께서 지금 내일 불금인데 오실 거지요? 불금은 내일 인스타 라방을 통해서 같이 참여해 주시면서 송주님에 대한 또 허심탄회한 이야기들, 제가 많이 짓궂은 질문들, 오늘 사실 짓궂은 질문을 좀 못해가 좀 아쉬웠는데요. 짓궂은 질문들 많이 준비해가지고 만담으로 좀 즐거운 불금 될 수 있게끔 또 만들어 놓겠습니다. 네, 실 진짜 총알 배송으로 보내주세요. 리에영 5님께서 저번 방송 때 당첨되신 분인데, 네, 맞습니다. 실 진짜 하루라도 빨리 받으셔서, 하루라도 빨리 뜨셔서, 하루라도 빨리 리액션 볼 수 있게끔 제가 진행하고 있고요. 제가 가장 중요시 생각해서 일을 진행하고 있으니까요. 꼭 많은 참여 부탁드리겠습니다. 네, 연 실장님 계속 야근, 애들 라방 들으면서 재웠어요 라고. 네, 제가 좀 조용히 해야 되는데 애기들 잘 잤나 모르겠네요. 네, 오늘 이렇게 해서 오늘 라이브 방송 마무리하고요. 오늘 라이브 방송은 다시 유튜브를 통해서 보실 수 있다는 점 다시 한번 말씀을 드리면서 오늘은 물러나겠습니다.
감사하고요. 이제 또 시간이 10시인데 다들 좋은 밤 보내시길 바라겠습니다. 감사합니다. 내일 봬요. 감사합니다.